4박 5일간의 제주여행 그 두 번째 이야기를 지금 시작합니다. 그러니까 갑자기 또 와? 전방에 아 정말 날씨 진짜 오락가락하네. 뭐요? 끝인 줄 알았는데. 우리 돼지 냄새 엄청 나겠다. 거기 가면 사람들 막 흉본다고. 고기 먹고 돼지인가봐. 여긴 정말 GS가 겁나 많다. 와.
바다 냄새 장난 아니다. 그러니까. 뭐가 있어 여기? 강아지 있네. 엄청 자고 있다. 멍아. 보기 싫어? 잘 잔다. 저 위에도 있어. 귀찮은가 봐. 사람이 하도 많이 와서 찍었어. 쳐다보고 있어. 쳐다보고 있네. 안녕. 아 맞나? 일어났어.